నాయనతోని మంచి మాట లేదు, అన్నతోని అయ్యొస్తలేదు, బావతోని కయ్యమైంది. పార్టీ లీడర్లంతా దూరమైండ్లు, అయినోళ్ళంతా ఇప్పుడు కానోళ్ళైండ్రు. అందరున్న అక్క ఒంటరయింది. సొంతంగా గుంపు నెమ్మటేసుకొని అయినోళ్ళకే ఎదురురుకుతుంది ఇప్పుడు కవితక్క. జనం బాట కార్యంతోని పబ్లిక్లకు పోతుంది. అట్లనే ఇయాల గీళ్ళ కాడికి పోయింది. షాంజలు కొట్టింది, లాట్నం తిప్పింది. చేనేతన్నలతోని కూర్చొని బట్టలు ఎట్టనేస్తులో చూసింది. జనం బాట కార్యంలో ఇవాళ వనపర్తి జిల్లాలో తిరిగింది కవితక్క. ఒత్తుడుతోనే అంబానికుళ్ళే పూజలు చేసి మొక్కులు పెట్టుకుంది. ఆటంక సీదా కొత్తపేటలో ఉన్న నేతన్నల ఇళ్లకు పోయింది. వాళ్ళని కలిసింది, మంచి షెడ్డలు అరుచుకుంది. రోజుకి ఎన్ని శీలలు నేస్తారు, ఎంతమంది పని చేస్తారు, ఎంత ఆమ్దాన్ వస్తుంది, ఎంత కమ్ముకుంటారు, పెట్టుబడులు పోను రోజుకి ఎంత మిగులుతుంది, నెలకి ఎంత వెనకేస్తారు, ఓ ఇట ఒకటా రెండా అన్ని అడిగి తెలుసుకున్నాక గీ ముచ్చట చెప్పింది. ఈ కళ ఇక్కడతోనే ఆగిపోతుంది. ఏ చేనేత కళాకారుడు కానీ, ఏ చేనేత కార్మికుడు కానీ ఫ్యూచర్లో నా పిల్లలు చేనేత నెయ్యాలని అనుకుంటలేరు. ఎందుకోసం అంటే ప్రభుత్వం నుంచి వచ్చేటటువంటి సహాయ సహకారాలు నామమాత్రంగానే ఉన్నాయి. అది మారాలి, ఆ పరిస్థితి మారాలి. కొంచెం పెద్ద మనసు చేసుకొని ప్రభుత్వాలు పెద్ద ఎత్తున ఆలోచన చేయాలి. ఆడికెంచి సీదా వనపర్తిలో ఉన్న సర్కారు పెద్ద దవాఖాన కాడికి వచ్చింది. అంత తిరిగి అరుచుకున్నది. సవలతులన్నీ చక్కగా ఉన్నాయా లేవా, సర్కారుకించి వచ్చేటి సవలతులన్నీ అందుతున్నాయా లేదా, డాక్టర్లు ఎట్టట పని చేస్తున్నారని అంత తెలుసుకున్నది. అక్క వచ్చిందని ఒకరిని పట్టకొకరు ఒక ఫోటోలు దిగుడు కాదు పో. గిట్లా ఓ కాడికి పోయింది, ఓ కాడికి పోలేదని ఏం లేదు. రిజర్వాయర్ల కాడికి పోయింది, రైతులతో మాట్లాడింది, ఊళ్ళల్లో తిరిగింది, ఇంటింటికి పోయింది, పబ్లిక్ తోని ముచ్చట్లు పెట్టింది, మంచి షెడ్డలు అరుచుకుంది. గిట్లా తిరిగేదే చూస్తున్నారు కానీ అక్క మీద మంచిగా నజరేసి లేదో. కట్టు మార్చింది, బొట్టు మార్చింది, శిగ ముడిసింది, మట్టి గాజులు పెట్టింది. మొన్నటిదానిక ఖరీదైన శీలలు, పక్క పొంటి కారు పార్టీ కార్యకర్తలు. బాపు కాదన్నాక, అన్న వద్దన్నాక, కార్లకెంచి దిగినాక కట్టుబొట్టు మార్చింది కవితక్క. ఇన్నొద్దులు కవితక్క అన్నోళ్ళంతా ఇప్పుడు కవితమ్మ అంటున్నారట. కానీ ఇప్పుడే ఇట్ట తిరుగుతుందంటే రేపు పార్టీ పెడితే ఇంకెంత రోడ్డు మీద తిరుగుద్దో, పడిపడని పార్టీలను ఎంత చాపిస్తుందో పో.